పిల్లలకు దగ్గు, జలుబు, రాత్రంతా ఇబ్బంది పెడుతుందా? ఇంట్లోనే చేసే ఆయుర్వేద మందు ఇప్పుడు చూద్దామన్నా. ఈ మందుకు కావాల్సింది తులసి, అల్లం, మిరియాలు, పసుపు, ప్రకృతి ఇచ్చిన సహజ ఔషధాలు. ముందుగా ఈ ఆకులు, అల్లంను బాగా కడగాలి. ఆయుర్వేదంలో స్వచ్ఛత చాలా ముఖ్యం. ఇప్పుడు వీటిని నెమ్మదిగా నూరాలి. ఇలా ఇస్తే ఔషధ గుణాలు బలంగా బయటకు వస్తాయి. ఈ మిశ్రమాన్ని నీళ్లలో వేసి మెల్లగా మరిగించాలి. ఇది గొంతు మరియు దగ్గుకు ఉపశమనమిస్తుంది. కొంచెం చల్లారిన తర్వాత 1 చెంచా తేనె కలపాలి. పిల్లలు సులభంగా తాగగలరు. ఈ కషాయం కొద్దిగా వేడిగా ఇస్తే దగ్గు, జలుబు నుంచి ఉపశమనం లభిస్తుంది. ప్రకృతిలోనే ఎన్నో ఔషధాలు దాగి ఉన్నాయి. ఇలాంటి ఆయుర్వేద రహస్యాల కోసం లైక్, షేర్, సబ్స్క్రైబ్ చేయండి.